বিয়া দিলায় তুমি রায়বারি করিয়ার, অখন আমার বিপদো ফালাই। বেটার হুরুতা অইন, অখন আমি আরক বিয়া দিতে অর বেটারে। ইয়া আল্লাহ, বেটা বাড়িত আছে। ও কটাইচ্চা, কটাইচ্চা। এগুরে। আমি তোর বাচ্চা মনাইবা। আইয়ো, ড্রয়িং রুমে দি আইয়ো। ও, ফাতাইনর রুমো নি, আইয়া দিও। কিতা কটাইচ্চা? অখনো বইছো নি তুমি? এ রে বেটা, আমি তো তোর বার চাইলাম, রেডি অইয়া উঠতে। তুই তো লেট করলে কেনে? আর কইও না রে বাবা। কাইলকু বাজারো গিয়াও খাইলিছলাম চানা আর পিয়াজি, আর কুন খবিছে নজর দিয়া জ্বালাই ফালাইছে একেবারে। ইয়া ডাকাতি, তোর তো বেটা আসলে বড় ভাত খাইছিল। যেছাতা দেখিয়ার না, যেছাতা, যেছা কুনু খাওয়াত লাগি যাস। হায় রে বাবা রে, পুতরে কটাই। আমি কিতা জানিয়া বইছি নি বা ইখানো খাওয়াত, যে ইখানো খবিছ এগু আছে, চাইলে জ্বালাই ফালাই দিবো। আর হে চাওয়ায় আমার পিছ দুয়ারেদি খালি টানবো। আচ্ছা রে বাবা, অত লেকচার দিস না। আমি কইতাম চাইরাম, এই মুহূর্তে কিতা তোমার পেট ধরছে না এখনো মিস কল মারে? মোটামুটি তো দেখরাম বা, বুঝছো নি, ধরছে পেট। অখন পর্যন্ত miss call miss call মারছে না সকাল থাকি, বুঝছো নি? কাইলকু রাইত রে বাবা, ইয়া মাবুদ, কিতা কইতাম, কটাইচ্চা, হুতার পরে বুঝা গেছে, কে গিয়া জুরে জাতাইয়া হেলিকপ্টার হারাইছে। গুড়গুড়, গুড়গুড় শব্দ দের খালি, বুঝছো নি? হায় রে হায়, আমি ঘুমাইতে পারছি না সারাটা রাইত। পেট খারাপ অইলে রে বাবা, ওলা নয় রে হুনো। আমার একবার নানি পেট খারাপ করছে। বুঝা গেছে ইউক্রেনর যুদ্ধ লাগছে আর কি। খালি ঠুস ঠাস, ঠুস ঠাস, অউ সাইড থাকি হউ সাইডে মারে, বুঝছো নি? এর 1 ঘন্টার ভিতরে 15 বার যাওয়া লাগছে বাথরুমো নু। আমিও রে বাবা, কাইলকু থাকিয়া প্রায় 30 বার দৌড়াইছি রাইত, বুঝছো নি? ও আচ্ছা, চলো, লেট অই যার, যাই গিয়া। ওই, এক কাম কর, তুই অনো ব, আমি রেডি অই যাই। হায় রে বাবা, হিবাদি গেলে তোমার বেটি আর আইবার দিত না। হ্যাঁ? জেলা না, চলো, আমি লইয়া যাইমু গি তোমারে। ওলা যাইতাম কিনা? তার কাম কর, চল যাই গি। ওই, লেট করিও না, উঠো, উঠো। মানুষে বার চাইয়ার রে বাবা। এরে খাড়াও, এ মনাই, ওরে বসাই। তুই তাহলে যাইতে কই? চাচি বেটি, যাইতাম গো মাই বেটারে লইয়া শিন্নিত, বুঝছো নি, ও মাজর ফাড়াত। ওই, এরে, তোমার লাগিও লইয়া আইমু নে। আমি যদি না যাই, আমার বন্ধু রাগ করবো। ঠিক আছে, যাও। তবে একটা কথা মনো রাখিও, কুনু বাড়িত যাইবায় কইনা দেখাত আর বাড়িত বউ লইয়া আইবায়, আমি কিন্তু তোমারে আস্তা রাখতাম নায়। ও কটাইচ্চা, কিতা করতায়? বিয়া করতায় না বাদ দিতায়? দূর বেটা, বউরে ডরাইয়া কিতা কটাইবে, বিয়া বাদ দিলেই বাদ। বিয়া করিয়াও ছাড়বা। বুঝলাম না, কিতা দুজনে কানাকানি করো? কিচ্ছু নাই গো। এরে হুনো, তোমার লাগি শুনে লইয়া আইমু, লেট অই যাবে। কটাইচ্চা। আল্লায় জানইন কই যেন যাইরা। আমার নামও জাহানারা জানু। আমি হতিন লইয়া খাওরা নায়। কিতা লইতায় বাজার আটো গিয়া? দাম শুনলেও লঙ্গি বস অই যায়। যে গিরা বকল জিনিস বাবা রে বাবা। আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম। কিতা বেটা বাতি যাই? এত সকাল কইতো নে বা, বেগ উগ লইয়া। অত সকাল রে বাবা, বুঝছো নি? তুমার তানর ঘুম লাগলেও মন্তাজ আলীর ঘুম লাগে না। আজকে আমার ফুরি দেখাত আইতা, বুঝছো নি? ওই তুরা আঙ্গুর, আপেল ওতা লইয়া আইলাম, ফল ফুরুট। ও আচ্ছা, আচ্ছা, বুঝছি চাচা, বুঝছি। বুঝিলাইছো যখন চাচার পথ খান্তা সারো, বুঝছো নি? বাড়িত যাইগি ঠান্ডার মাঝে মগজে উঠের গিয়া পাওয়ার ঠান্ডা, গিয়া আগুন তাবানি লাগবো। যাইবায়গি নে চাচা, ফুরিরে কিতা বিয়া দিলাইতায় নি, নিয়ত করিলিছো নি এবার বিয়া দিলাইতায় না কিতা? ই কিতা কস বেটা? নিয়ত না করলে 1000 টেকি কুনিয়া নোট ভাঙ্গাইয়া গিয়া ওতা আঙ্গুর আপেল আনি নি? মাতে যে বাতিজার মাত, আগ্নেয় আগ্নেয় সোনা, দিরাল্লা। ও বন্ধু, মন্তাজ চাচা নু ফুরিরে বিয়া দিলারা, সময় থাকতে কুনতা মাততে। অয়, মাতরাম, মাতরাম। ওবা চাচা, ফুরিরে বারা বিয়া না দিয়া গাঁওত বিয়া দিলাও না নে বা, আমার গেছে নু দামান এগু আছে। হ্যাঁ, বাতিজা, বাতিজা, আঞ্জন মাঞ্জন কুনতা বুঝলাম না। গাঁওত দামান আছে, গাঁওত আমার ফুরি বিয়া দিলাইতাম কেনে? আর গাঁওত দামান আছে কইলা, ও দামান কুতা কে? ওবা চাচা, দামান তো তুমার চকুর সামনে বা, অনু শফিকুল, তুমার ফুরিরে তাইন বালা পাইন, কও না কেনে বা? ওবা চাচা, ওই রে বা, আপনার ফুরি পপিরে আমি খুব বালা পাই, কিন্তু সাহসে দেয় না রে বা, আপনারে আমি কুনতা কইতাম। বলকে খারাপ টেটর ফুয়া দেখরায়নি। বড় মুখে মাতিয়া মুরব্বির সামনে আবার শরমাইরে নাই না, তুই মন্তাজ আলী, উজ বলুয়ানর ফুরি লাঙ্গা করিলিতায় না নে। এবার লাইলা চাচাইন দেখি, দুয়াই আল্লাহর, ইগু তো লইয়া আমার ভাই বরে বিয়ার, আমার ফুরি হাঙ্গা করতে করি আমারে চাচা ডাকরে, হুঙ্গা তেনার কইন্যা ফুয়া। ওবা চাচা, ইটা তো গাঁও সম্পর্কে বা ভাই। আমি আপনার ফুরিরে খুব বেশি বালা পাই, দিলাইন না কেনে আমার গেছে বিয়া আপনার ফুরিরে? জি না তে বাবাজি, মন্তাজ আলীয়ে গাঁওর মাঝে বিষ আশ্রয়িত নায়। বাদে দৌড়িও কুনতা অইলে যাইতায় কি নুন মরচর লাগি আমার বাড়িত, এর বাদে তো আন্দাজ বিটা না দিলে বাড়ি গিয়া বরিলিবায় বেটা। আর তুই যে আমার ফুরি বিয়া করতে আলার বেটা, আমার ফুরিরে নিয়া জিতমতে পালতে পারবে না। 20,000 টেকার সনো পাউডার ক্রিম লাগে, লগে আলতা। ও শফিকুল, কইছলাম না নি রে বা, বেটায় ফুরি গুতা দিতা নায়, খামোখা রে বা মাতাইয়া শরম দিলায়। ও, আরো একটু চেষ্টা করিয়া দেখোস না নি রে বা। চেষ্টা, দূর যা। আস্তা গাঁওর মানষেও যদি মন্তাজ আলীর নানি পাওয়ো পড়ইন, উজ বলুয়ানর বংশর ফুরি তোর টাইন বিয়া দিতাম না। ই আস্তা থানার মাঝে এক বংশ উজ বলুয়ান, কিতা মাতরতা? খাইছো কদি আলু নি বাবাজি? চাচা রে বা, আমি তোমার পাও ধরলাম রে বা, দিলাও রে বা, তোমার ফুরি। ধরছো যখন নানি, একবারে উড়াত পাঁচ ছয়টা টিপা দেও। ধুর মিয়া, তোমার ফুরি আমি আর বিয়া করতাম না। স্যার, যাগি, হর, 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 আল্লাহ, আল্লাহ, বলকে খারাপ টেটুর বিয়া দেখরায় নি, উড়ি বাতা ফুয়াইন্তে আইছইন মন্তাজ আলীর ফুরিরে বিয়া করতা। ইতা অইতো নায় বে, মোর বংশর লগে মিলে নি। আস্তা থানা মিলাইয়াও এক বংশ মিলে উজ বলুয়ান মন্তাজ আলীর, আর ইতা বংশ কেউর আছে নি?